안녕하세요. 안녕하세요. 예, 어머니 이거 약 드시고 좀 어떠세요? 기침이 정말 길었는데 하는 시간이 절반으로 줄었어요. 예를 들어서 제 약을 드시기 전에 네네. 100개였다면 지금은 몇 개 정도 하실까요? 지금 한 50개 정도요? 아, 로 줄었어요. 이게 몇 년 된 거예요? 한 2, 30년 됐어요. 2, 30년씩이나? 네네. 그래서 다른 데 대학병원에 가서도 네. 검사하고 했는데 안 됐는데 이 약을 먹고 나서 기침이 반으로 줄은 거 보고서 다시 구매하러 오게 됐습니다. 아이고, 감사합니다. 응해주셔서. 빨리 나시기를 저도 기원할게요.